কুন্তা তো আয় না। তে আমার ভিতরে ওলা এখানে। ও আল্লাহ রে বা, ও আল্লাহ রে বা। আল্লাহ রে বা। আম্মা, কিতা অইছে? আজকে আবার শরীর খারাপ করছে নি? ওই গো। হে? আমার জান কিতা করের গো মা। কিতা কও? এটা কই গেলা? বারো চাই। বমির বাবা। কিতা অইলো? ও ভাই আও। আমার তুল গো ভাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা অইছে গো? দেখো না, কতদিন তোমারে কইলাম বুলে আম্মারে ভালা একটা ডাক্তার দেখাও। ডাক্তার তো দেখাইলাম প্রায় পাঁচ ছয়। আরো কইলাম মনে মনে দেখাইতাম, তাইন তো যাইতা চাইতা। না রে পুত, ডাক্তার দেখানি লাগতো না, ইটা এমনেউ কমি যিবো। ও ভাইসাব, দরকার অইলে জুরে মাউজিরে নিয়া ডাক্তার দেখাও। 2 বছর ধরি মাউজি আমরার বাড়িত। এসে যদি কুন্তা অয়, এসে আমরার দুর্নাম অইবো। হাছা কথা তো। ও আম্মা, আমি কইয়ার কিতা, আব্বারে একটা ফোন দিলাই না কেনে? যত রাগ গুসা থাকউক, মানে এদিকে দিতে তো দোষ নাই। না গো মাই না। আমারে তুরা মাতবার দউত। হুনো গো মাই, আমি তুমার দামান। আমি গো মাই তুমারে ডাক্তার দেখাইতে কম দেখাইছি না, বুঝছো নি? বিষয় অইছে গিয়া তুমি আমার বাড়িত 2 বছর নায়, 10 বছরও থাকো, আরে মরার আগ পর্যন্ত থাকো, কুনু সমস্যা নাই। আমার মা নাই, আমি তুমারে পাইছি, আমি মনে করি আমার মারে পাইছি, বুঝছো নি? কিন্তু একটা কথা আমি জানতাম চাইরাম রে গো মাই, আমার হউর আব্বার লগে আপনার কিতা লইয়া সমস্যা অইছিল, আর কেনে আপনে রাগ করি আমরার বাড়ি আইছলা? খবরদার বাবাজি, ই বুড়া বেটার মাত আমার সামনে মাতবায় না। তুমি যদি ইতা করো, আমি দরকার লাগলে তুমার বাড়ি ছাড়িয়া যাইমুগি, আমি ইনো থাকতাম নায়। ইতা মাতলে। আম্মা। কইলাম গো মাই। আম্মা, তাইন তো বাদ কিচ্ছু কইছইন না। আমিও তো বুঝলাম না। অত রাগারাগির মাঝখানো কিতা লইয়া রাগটা করি আইলে, বেজালটা কিতা লইয়া? একটা বার কইলে তো আমরারে দোষ নাই। বাড়িত রমজান আছে, আমরা অনো আছি, আমরা সমাধান করি দিমু। বুঝলাম না ভাবি, মাউজি বেমার পড়ছইন, তুমি তাইন নিয়া আগে ডাক্তার দেখাইতা, তুমি তাইন লাগছো বিচারর সমাধান করার। অয়, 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 আমার বইন পপিয়ে ঠিক কথাউ কইছে। অখন ইতা ঝামেলা লইয়া মাতিয়া লাভ নাই, যেহেতু আম্মার শরীর খারাপ করিছে, তুলো না এক কাম করো। আমার তো আর ই সময় নাই, আমি দোকানো যাইতে অইবো, দোকান খুলতে অইবো, আর দোকান যদি না খুলি, তাইলে রাইত ভাত খাইতে। তুমি এক কাম করো, ঘরো টেকা তো আছে, তুমি যাওগি আম্মারে লইয়া ডাক্তারো, আর ঘর গালা পপিয়ে দেখবো নে। না করলাম রে বাবা, আমার ডাক্তার দেখানি লাগতো নায়। লাগতো নায় ডাক্তার দেখানি, ডাক্তার দেখানি তো জরুরি, কিন্তু আমি কিলা আজকে যাইমু অখান তো বুঝরাম না। আমি তো এক ডেরি কাপড় ভিজাইছি, বুঝছো নি, পপিয়ে তো অতটা ধইতেও পারতো নায়। আজকের দিনটা আমি লইয়া যাইমু কিলা, অখান তো বুঝরাম না। ও ভাবি, অত চিন্তা করো না, আমি থাকতে টেকা দিলাও, মাউজিরে লইয়া আমি যাইমু ডাক্তার। ও, তে তো অইলো। এরে এক কাম করো, ইয়ালা ধরো, ধরো, ধরো। বেশি সমস্যা করে নি গো। ও যাই লাগি গো মাই ডাক্তার। তুরা সবর করো, আঙ্গাজ করো। আঙ্গাজর নাম অইলো কিরিমিরি। ওলা কিরিমিরি খাও। এরে, তুমি যেহেতু দোকান মেলাইছো, কাপড় চোপড় যেহেতু ভিজাইছো, উল পাউডার দিতে, এটা নষ্ট অই যাইবো। তুমি কাপড় উপর ওটা দও, রইদ তুলছে, মেঘলা দিন বাদে রইদ অইতে না, মেলিয়া দেও ছাতো। আর পপি এক কাম করিস, তুই আমার মাইজিরে লইয়া, আমার হড়িরে লইয়া ডাক্তারো যাইবি। ভাইসাব, তুমি চিন্তা করিও না, আমি যাইমু। আচ্ছা, আচ্ছা, তুই লইয়া যাইবে নে। আর তুমি এক কাম করি, টেকা একটু বাড়াইয়া দিও, কিপটামি করিও না। ডাক্তারো গিয়ালেও যদি হালকা তাপ অয়, তাইলে রিপোর্ট দেয় অতটা, বুঝছো নি? তুই যাইস কি ডাক্তারো, আর কুনু সমস্যা অইলে আমারে কল দিস, বুঝছস নি? আচ্ছা ভাই। আর আমি যদি সামনে যদি নদুদর গাড়ি পাই, তাইলে তারে কইমু নে, তুমরারে ফোন দিয়া কইমু নে, গাড়ি যাইবা কিনা। আমি আই। আচ্ছা, আচ্ছা। তে যাই গো মাই। আল্লাহ হাফিজ। আগো মাই, ঘুরাও। আমি ঘুরাই, আমি টেকা দিলাম, দিবা কি ডাক্তার? পপি, তুই পারবি নি? ওই পারমু, আমি চিন্তা। আরে আফজলি, প্রেম টেমের খবর কিতা চলের নি? আর কইও না মতই ভাই, কিলা প্রেম চলতো? পপির ভাই যে মনাই, বেকাটা মনাই, হ্যাঁ। ইগুর লাগি তাইর বাড়িত ঢুকতাম পারি না। চিন্তা করিস না, চিন্তা করিস না, যেদিন তোর দরকার, ওদিন ভাইরে কইস, ভাই, এ বাগাই আইনা দিলাইমু তোর আতো তুলিয়া। না রে ভাই, তার আরবা করিয়া নিয়ত করিয়া বওয়াত, তার বইন আমার গেছে বিয়া দিতো নায়। কুনদিন বেকাটার বেকাটারে ফিটিলিমু। ই কারবার তো আমার বে, মারামারি, কাটাকাটি, হানাহানি সব তো অইলো আমার মতো টেকনিকে মারমু কারে কুনান। তুই খালি কুনদিন ক, মনাইরে ফিটা লাগবো, ওদিন মনাইরে। কিতা রে? কিতা কইলি? হ্যাঁ? কারে মারতি? কারে? এ, মতই? কারে? তুই কারে মারতি? মনাইরে? মনাই নি রে? এই, আমি তেনাইর ফুয়া মনাই, বুঝছস নি? এমন মাইর মারমু যাইবো তোর, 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 এই। আমি তো অন্তনে সবটা ফাট লইয়া উঠি, কিতা রে? এই, ফরফরি বেটা, বাজে চা। লুক, বাজে চা। আমার বইনর লগে তোর কিতা? ইয়া, কই কিতা? কিচ্ছু। এ রে হুনো, এমনে তো মাথার চুল নাই, বুঝছো নি? যেগুন আছে টানিয়া উড়ি ফালাই দিমু। যদি না আর দেখমু আমার বইনর লগে কুনু কিছু, বুঝছো নি? যেগুন আছে উড়ি ফালাই দিমু, বাদে দেখবা নাই, বুঝছো? এ মাত্র, কিতা রে? কিতা রে? দিলে চলি এখন কটা? কিতাতে? হ্যাঁ? কারেতে? তোর ইচ্ছা? কিতার লাগি? পাগলর ঘরর পাগল। এই। মনো নাই নি গেছলা বার যে কামড় মারছিলাম, খানাড়ির খান লইয়া আইছলাম, এই। ইটা বলায় মারছিল, বলায়, তুই নায়। বলায়, বলায় মতইরে মারছিল, বলায় রে। মনো আছে নি তোর? বলায় মারছিল। মতই রে। তুই তো চিনস মনাইরে। আর তুই চল দেখা গেল কে। ফরফরির চাও আফজলর লগে। এরে, কুন দিন আনি ফাটকাটির বাচ্চা তারে দিমু নানি শট, আর ও আজে তুই মরি যিবে। ওই ধরেন গুয়া যেলান চিবাইরাম রে মতই, বুঝছস নি? ওলান দগরে চিবাইলিমু তলা মশা করিয়া। এখনো সময় আছে। আমার বইনর মুখে আর যদি চাইবা অইবা, আর কুনু কিছু আমার বাড়ির সাইডে যদি দেখমু, বুঝছো নি? দগরে কিতা যে করমু, কেসকো মারি নিজেও জানি না। মতই ভাই। হ্যাঁ? ওগুতারে বাইলে বাইলে বিদায় করি দে, মানে ফিটি লাইবো। কিতা ফিটিলিতে? এই, মতই খাড়া বে, তার সামনে মতই খাড়া। পাটকাঠির বাচ্চা বউত্তা কইছে আমারে। এক কিক মারমু পড়বো সুরমা নদীর তীরো গিয়া, বুঝছস নি? তুই ডরাইস না বে, আমি আছি। তোর প্রেম শক্ত, তুই শক্ত, ইনো চিন্তা করতা। কিতা রে বালিগড়ার বাচ্চা মতই? এই, তুই কিতা কইলে? আমি মনাইরে এক কিক মারি সুরমা নদীত ফালাই। হয়, হয়। গাইর বাচ্চা হরতাই রে আফজল। এই, আফজল হরতাই, তুই থাক। তারে ভালা লাগে সামনে। এ, হে, থাকো কে? এখানে থাকতো। ভালা লাগে। এখানে থাকতো। ভালা লাগে। এ রোক, এ রোক, তোরে লাত মারতা। মার তারে লাত। খরাফর ঘরো খরাফে রে, হুন। গাঞ্জা খাইয়া গাঞ্জার আকল করিস না, বুঝছস নি? আনা সার রক টান মারি ছিড়ি ফালাই দিমু। আরে আফজল, হুনো। তুমার বাপর লগে আমার বাপর খুব ভালা খাতির আছিল। তুমার বাপর নাম স্বপন মালিক। বুলে ফরফরি চাও। ও সম্মান খান্তাল যেন অসম্মান না অয়, বুঝছো নি? যুদিন আর কুনুদিন আমি যুদিন হুনি আমার বইনর লগে তুমার কুনু কিচ্ছু কেসকো, এরে, ইগু কিতা? ইগু কিতা? সত্যি। ও হারাই দি মুখে দি। মনে থাকে যেন। খরাফর, খরাফর, খরাফর। কবি? যারে আফজল কিতা কইতাম, বুঝছস নি? তুই আখতাইয়া বিপদো ফালাইছস আমারে। তারে কয় একটা মারলাম না, বুঝছস নি? বিপদো পড়ি, আতে কাইজ্জর আমার খালি বেটা, তুই আমারে আটকাইলে কেনে? আটকাইলে কেনে? আর মারিলাইন, উদ্ধার কামাইলাইন। তে? অখন হুনো বাছা। আরে তুই কিতা লাগি ডাকছস করে বা আমারে? সে টেকুল দিয়া গেছে। হ্যাঁ। এরপরে মনো করো আমি তারার বাড়ি যাইতাম পারমু। ইতা টেকুল টেকুল খায় না মতো, অখন তুমি যাও, তারার বাড়ি যাও, গিয়া দেখো পপির লগে আমার নি দেখাটা করাইতায় পারো। যাও। আচ্ছা, যাইয়ার, যাইয়ার, যাইয়ার। বাড়ির টেকাও কিন্তু রাখিস, যাইয়ার। সারা বুড়া বুড়ির মাইরও শেষ অইতো নায়, আর আমারেও যাইবার দিতো নায়। ওই বেটা যাইতো নায়, আমারে যাওয়াইতো। অতদিন ধরি ঘুরে। যাও বা, বেটি গুলো তারে দেখছো। নায়, আমি যাই, আমি যাই। ই চিল্লাইলে কিতার লাগি, হ্যাঁ? চিল্লাইরাম কিতার লাগি? ও বা, তুমি কিলা একলা একলা ঘরো ঘুমাও? তুমার কিতা জানে কয় নানি বেটি, কুতার আনতায় গিয়া? কানো কিতা হুনিয়া আইলে, বাড়ির মাঝে আইয়া জফরি বিটা গাইলি রে, কিতা অইছে রে? যেবায় যাই, ওবায় খালি মাইনষে কয়, কয় বেটি বেমারে মরি যায়। আখতা কুনদিন হুনবায় বেটি মরি গেছে, বাদে দায়ী অইযিবায়। তুই মামলতি করিস না, যেতা বুঝার আমি বুঝমু। গাঁওর মাইনষে কুন্তা কইলে আমি গাঁওর মাইনষরে জুয়াব দিমু। তুই ই পাগল অইয়া কিতার লাগি ঘুররি? হুনো রে বা, 2 বছর ধরি বেটি ফুড়ির বাড়ি থাকইন, মান সম্মান কুন্তা থাকের নি? হয় তুমি যাও, নায় আমি যাই, গিয়া বেটি গুতারে লইয়া আই। খবরদার কইয়া দিলাম, ও পাকনামি মাতখান মাতিস না, বুঝছস নি? তোর যুদি ভালা লাগে না, তুই হর, হর, হর ঘর থাকি বারইয়া যা। মন্তাজ আলী একলা রান্দা খাইতা পারবা, ইলা বউত রেকর্ড আছে, মন্তাজ আলী অনেক বছর খাইছইন একলা রান্দি রান্দি। ওই, ওই, রানরায়, রানরায়, ডেইলিউ রানরায়, আলু আর ডাইল, খাইও ডাইল, আর সারিও ডাইল। তোর পেটো গুড়গুড়ি করে, বাড়ি লইলছে তো ইয়া মাথাত, নানি তো বাথরুমো যাইতে গেলাম বাচ্চা। হুনো রে বাবা, চুপচাপ গিয়া মাইজিরে লইয়াও, আর যুদি না পারো, আমারে বিয়া এখান করাও। ও আচ্ছা, ও বারইলো নি আসল কথা নানি? আচ্ছা যাও, বাবায় আর অখন আলু আর ডাইল রানতাম না, অখন থাকি মাংস রানমু, যেগুর মুরগি নানি তাই পাইমু, তাবা মারি ধরিয়া রান্দা খাবাইমু বাবায়, বুঝছো নি? তুমার মোবাইলো কি দিও, হুনছি বুলে ওতা দেখি দেখি কিতা কেসকো বুলে নানি রান্দা হিকা যায়, ওতা হিকা বাবায় খাবাইমু নি, গিলাম বাচ্চা, অত বড় গাইজারি অইছো, তুমি কুন্তা পারো না নি? বেটায় নেটো রান্দা হিকিয়া আমারে খাবাইবো, এর বাদেও আমারে বিয়া করাইতো না। কিতা রে, ও উন্দাটলা বুয়া, কিতা চিন্তা করো, দুন্দুর মুন্দুর? চিন্তা করাম, মাইজিরে গিয়া লইয়া আইবে। খবরদার কইয়া দিলাম, অইবায় পাও বাড়াইত না, বুঝছো নি? বাড়ি মারি ঠেং ঠুং ভাঙ্গি ফালাই দিমু গিলাম বাচ্চা, অখন তো খাবাইরাম রান্দিয়া নানি, অখন বাবায় হুতাইয়া তুমারে খাইমু, সোনার কট্টা করি যাওগা গিলাম বাচ্চা, আম্মুরা চাই যাইবে মাইলে নড়ি আনা, কইয়া দিলাম, তো ইচ্ছে উচ্ছে করিলিমু, বুয়া, চিনো নি বাবারে মন্তাজ আলী। হালত দেখায় নি, বেটার ও বয়সর জেন যার না, আমারেও বিয়া করাইতো নায়, বেটিরও আনতো নায়। কান্দিও না রে গো। ও জারি বেটি, ই ডাক্তারে ইতা কিতা কইলো? ও মা, আমার মাথাত কুন্তা কাম করের না গো, আমি আমার দামান্দরে কিলা মুখ দেখাই? আমিও তো কিছু বুঝলাম না। ভাবিরে গিয়া কই। আল্লাহ গো। অইছে, তে কান্দিও না রে গো, আও, ভাবিরে কই। ও জারি বেটি, আমি ঘরো যাইতাম না গো মাই। কেনে? আমি কি আমার ফুড়িরে কিতা মুখ দেখাইমু? কিতা অইছে? আম্মা কান্দন কেনে? ডাক্তারে কিতা কইছে? আম্মা, কিতা কইছে? ও ভাবি, ডাক্তার কয়টা টেস্ট দিছে, বুঝছো নি? টেস্টর রিপোর্টটা। ও মাই, কইস না গো মাই, কইস না। আমি এই মুখ কেমনে দেখাইমু আমার দামান ঘরো গো মাই? ডাক্তারে মনে হয় ভুল কইছে রে পুত। আচ্ছা, ডাক্তারর রিপোর্ট ভুল দেয় না। আমি দে, আমি কই, আমি কই, ভুল না শুদ্ধ, বতে, কইতে দেও না আমারে। ইয়া মাউরি, কান্দিও না রে। ভুল না শুদ্ধ বাদে বুঝমু, আগে আমারে তো কইতায়, অইছে কিতা? ভাবি, মানে, মাউই তো প্রেগনেন্ট। ও, তা ইতা তো অইতো পারে। বুড়া বয়সে ইলা কত জাতর বেমার আজার অয়। তে কান্দাকাটির কিতা আছে? তে ডাক্তার ওষুধ দিছে নি? ভাবি, আমি কিতা কই তুমি বুঝো না নি? মাউই তো প্রেগনেন্ট। ইতা আম্মা, আম্মা, ইতা কিতা হুনি? আমি জানি না গো মাই, তোর বাপর লগে 2 বছর থাকি আমার কুনু সম্পর্ক নাই। ডাক্তারে তার রিপোর্ট ভুল দিছে গো মাই, আমি কুন্তা জানি না গো মাই। ও ভাবি, প্রথমে নানি ডাক্তারে ছোট মেশিনো পরীক্ষা করছে, বুঝছো নি? করিয়া কইছে নানি মাউই প্রেগনেন্ট। আমি এর প্রতিবাদ করছি, এর বাদে নিয়া আবার বড় মেশিনো ইয়ে করছে, টেস্ট করছে, বাদে আবার কইছে আর তো টেস্ট নাই, ও test last test, pregnant. ও আম্মা গো, ও আম্মা, ইতা কিতা হুনাইলায় আম্মা? আমি অখন মুখ দেখাইতাম কিলা মাইনষরে? আমি কিতা করতাম? তোমার দামান্দরে, তোমার বাড়ি গেলে হুনবা না নি ইতা? আচ্ছা, আমি তো কইমু কিলাখান? দূর বেটি, বাদ দিও না, মিছা মাতছে, তুমি মিছা মাতরায়। না গো মাই, আল্লার দোয়াই করি কইরাম রে পুত, তোর বাপর লগে 2 বছর থাকি আমার কুনু সম্পর্ক নাই, আমি স্বপ্নেও দেখি না তোর বাপরে রে পুত, আল্লার দোয়াই করি কইরাম, ইতা রিপোর্ট বেইমানি গো মাই, না রে গো মাই, বেইমানি দে। অইছে রে গো মাউই, আর কান্দিও না। আচ্ছা, আমি কই, আমি কই। আমার নানি বুঝছো নি, মাথা উতায় ঘুরার। আমার ইতা হুনিয়া আমার মাথা উতায় ঘুরার। তুমি পেরেশানি কররায় নি? আমার মাথা ঘুরের তো আম্মার খবর, আমার দিকে চাইও না, আমার ইতা কিচ্ছু নাই, তোমার লাগাল, আমার তোমার খবরে মাথা ঘুরের। তুমি আম্মারে লইয়া ঘরো যাও। তুমি যাইতায় না নি ঘরো? আমি অনো উবাই, তোমার ভাই আইলে অনো উবাইয়া তোমার ভাইর লগে দেখি কিছু নি মাতা যায়। ঘরো গিয়া মাতলে আম্মার সামনে আরো শরম করমু। আও, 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 ঘরো। কান্দিও না আর। আল্লাহ, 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 ইতা কিতা? ও আল্লাহ, ইতা ভুল হুনছি না হাছা হুনছি? কে কার লগে বেইমানি করের, কুনু তো দিশা পাইরাম না। রাস্তাঘাটে আটা যায় না। ইলা কিতা মাইনষে রাগ করি বউ দেয় না নি বাপর বাড়ি? আমারে একগিয়ে খালি খুটা দেওয়াত তখন গুলাম। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম, কিতা? কিতা বা? বেটি কিতা বাড়িত আইছইন নি? কিতা মাতাইতে চাইরে? না, হুনলাম 2 বছর ধরি বুলে তোমার বউ তোমার ফুরির বাড়ি। কিতা কইতে চাইরে? আবার কছাইন। ইয়া মালিক, ইয়া মালিক, তুমরা কিতা বে জাতে? জাতে হাগাটালুর বাইচ্চাইন নি বে তুমরা? যেছা চাইলে আঙ্গুল না দিলে তুমরার ভালা লাগে না। ও ভাই, না আঙ্গুলর কিতা অইলো? চুপ, মুখ বন্ধ করিলা। তোমার বউর লাগি রে বাবা, আমি আমার পপির লগে দেখা করতাম পারি না। সামনেদি গেলেও তোমার বউ, পিছেদি গেলেও তোমার বউ, ডাইনে গেলে তোমার বউ, বামে গেলে তোমার বউ। ও বা, বেটিগুরে আনিয়া তোমার বাড়িত তুলো না কেনে? কিতা কইলে? আমার বউ আমি বাড়িত আনমু, নাইলে জেলো দিমু, নাইলে গাঙ্গো ফালাইমু, নাইলে সনুরাত ফালাইমু, তোর আইছে গেছে কিতা? আমি আমার রাগ করি বউরে অতদিন ধরি দিয়া থইছি, অখন যুদি আমার রাগ মিটে আমি গিয়া আনমু, তুই অতটা বালেস্টরি করস নে? এই বালেস্টরি ছাড়ো বে, বুঝছো নি? ময় মুরব্বিরে সম্মান দেওয়া হিকো। পয়লাউ আইয়া তোর বাপর সমান বেটারে আঙ্গুল দিরে, আমার বউ অইলে তোর কিতা লয়ে? তোর চাচি, কিলাখান মাতরে উঙ্গা গুলাম বাইচ্চা, উঙ্গা কফাসতর ঘরর কফাসত, উঙ্গা বইতলর বইতল, লা, লা, লা। ও বাবা রে, ই আমারে গালাগালি না করিয়া নিজর বেটিগুতারে বাড়িত নিয়া তুলো না কেনে? তুলিলে তো অই যায় বা। আর বাড়িত নেওয়ার সুযোগ নাই ভাইজান, সুযোগ নাই। আমি যুদি অখন গিয়া আমার বউ লইয়া আই, কুনুগুর বাপর ক্ষমতা নি আটকাইতে পারতো? আগে হুনো আমার কথা বাবা, পরে তোমার লম্বা ডায়লগ দিও, কিতা বুঝছো? তোর ডায়লগ? আরে বাবা, আস্তা জীবন ডায়লগ দিছো, অখন আমার ডায়লগ হুনো। হুনিলাও রে বাবা, হুনিলাও কিতা কও। আমি কই এক কথা হুনো। কিতা হুনতা? তোমার বউরে যে নিতায় বাড়িত নিয়া, তোমার ঘরো বাইচ্চা অইতো বাইচ্চা। কার পেটো বাইচ্চা, এ মতই? ইতা কি জাত বিয়াদবি মাত, দিনো খাইয়া আইছস না কিতা গাঞ্জা? হি কার বউর পেটো বাইচ্চা অইতো আন্তাজি আর অখানো কপাসতি মাত মাতরে মাইনষে হুনের চাইরো বায়। ও, মতই ভাই, ঘটনা কিতা অখন তো খুলিয়া কও চাইন। আরে ভাই, তোর খবর লওয়াত গেছলাম না নি আমি? পপিরে তুকাইয়া। হ্যাঁ? অনো হুনরাম, ও পপিয়ে মাতের আর জয় কিতা, ও বেটার ফুইরে তুলনা। তুলনায় মাতের। কর বেটার বউ বুলে প্রেগনেন্ট। মন্তাজ চাচা, তোমার বেটির ঘরো ভাই অইবো না বইন অইবো বা? তোর বাপ অইবো উঙ্গা গুলাম বাইচ্চা, 2 বছর ধরি আমার বউর কান্দাত গেছি না, ইতা কি জাত মাত মাতস রে? মন্তাজ চাচা, লুকাইয়া মনো কয় বেটা বেটির লগে দেখা উকা করছইন, অত শরমাইয়া কইরা না। ইতা কিতা মাতরে? এ বিয়াদবর ঘরর বিয়াদব অকল, তুমরা বাপর সমান, এই আমি তুমরা বাপর সমান বে। একটু কালাম রাখিও বে, ইয়াল্লা, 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 লুকাইয়া না রে, লুকাইয়া। আচ্ছা, উঙ্গা বিয়াদবর কি আর দেখা কই যাইছি, যা, যা। কোন দিন রাইত মনে হয় গেছলাম। হরি যা, হরি যা, চিনি ফেলাই। এই কিতা, এই বেটা তো বড় জোর। কথা লাগাইয়া, জিঞ্জির বাঞ্জির লাগাইয়া, বিয়াদবি মাত। বেটা, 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 ইতা কিতা মাতইন বা, শরমে টিকতাম পারলাম না। আসিস না বেটা, হুন। মানে মনাইছান দিকে খবর কওয়া লাগবো। বুঝছো? ব্যাক কর, ব্যাক কর। আল্লাহ, আল্লাহ, দেখো অবস্থা। আইজ বুঝা যায় কুনানো গিয়া তাইন কামো গিয়া গাড়ি গেছইন, আইজ আর তাইন আইতা নায়। আইজ আমি নু বার চাইরাম হেনানো এতার লাগি, ও তাইন আর আইতা নায়। বাই গেলা, কুন বালা আইবা? ওয়াল্লা, কিতা হইতো? ওয়াল্লা। কিতা হইছে? বেশি গরম লাগে না কিতা? কারেন্ট নিয়া তো হচ্ছে না নি? খবিসর খবিস বলে ও তা করেন কারেন্ট দি। উঠো সাইড, উঠো, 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 কারেন্ট নিছে না, কারেন্ট নিছে না। তাইলে কিতা হইছে? আমি বার চাইরাম। কার বার থেকে? আমি বার চাইরাম রে গো, তুমি আমারে কুনু বুদ্ধি দিতায়, নাইলে এক জারা কুন্তা দিতায়, আমি খাইয়া মরি যাই। ই কিতা কইবে? আমার গরু ডাকাতি হইলো না কিতা? গরু ডাকাতি হইছে না রে গো, আমার মানিজ্যর ডাকাতি হই গেছে। আমি কিতা যে করতাম, কিলা মুখ কারে দেখাইতাম আমি? ও আল্লাহ গো, কে কি আমার বউ ডাকাতি করলো? ও আল্লাহ, মরি যাইবো, আমি মরি আল্লাহ, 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 বাবু, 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 ইটা কিচ্ছু হইছে না, ইটা কিচ্ছু হইছে না। তুই তো কত ডাকাতি হই গেছে, তোর মানিজ্য শেষ। ও পপি, ও ভাই, আইন, তোমারে আমি কিতা দি সামলাইতাম? কিতা হইছে ভাবি? এ কিতা হইছে? আমার বউ ইটা কিতা কই? দেখছেন কিতা শুরু করছে? ও ভাইসাব, তুমি তো কইছা না নি, মাউইরে লইয়া আজকে ডাক্তারো যাইতাম। ডাক্তারো গেছলাম। ওই, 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 আমি তো তোরে কইলাম, টেকা পয়সা দিয়া গেলাম যাইতে আমার হরিরে লইয়া ডাক্তারো। এর মাঝে আমার বউয়ে উঠিয়া কয় কিতা ডাকাতি হই গেছে, তাইর মান সম্মান শেষ, কিতা হইছে? খুলাসা করি কও রে গো, আমার কলজার মাঝে কিতা করের, ওতা করের, ওতা করের কলজার মাঝে। শুনো না। কওতে, খালি কোন সময় থেকে কইরা শুনো না। তে উবাও না। ডাক্তারো তো লইয়া গেছে। এখন না নি টেস্ট টুস্ট করিয়া না নি এমন এক রোগ ধরা পড়ছে। না পারাম রোগ হরাইতাম, না পারাম রুগীরে কুন্তা কইতাম, না পারাম আমি নিজর মান সম্মান বাঁচাইয়া বাঁচতাম। আমি কুনু বুদ্ধি উদ্ধি পাইরাম না তুকাইয়া। এরে, কিডনি নষ্ট হই গেছে। না গো, নাই, তাইলে তো ভালা আছে। লিভার ফাত্তর হই গেছে নি? তাইলে টিউমার হই গেছে নি? না গো। আল্লাহ মাফ করতা, তবা, তবা। ক্যান্সার হই গেছে নি, মরি না গো। তাইলে কিতা আমরা হইছে, কস না বে। দগ্গে খালি কুচু মাথা খালি কইরা, এমন এক বেমার হইছে, ইজ্জত, ইজ্জত বাঁচানি যাবে না। বাবা, সুবো কইরাম, আস্তে আস্তে কই। ও ভাবি, লুকাইয়া যখন পারতায় না, ভাইসাবরে কও খুলিয়া। ভাইসাবে নিশ্চয় একটা সমাধান দিবা। আচ্ছা, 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 এরে, কইলাও রে, কইলাও, আল্লাহ কা বাস্তে কইলাও। হুনিলাই, জানো শান্তি করে। আম্মা নি আসলে। আম্মা আসলে কিতাতে? আম্মা প্রেগনেন্ট। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এরে, ইয়ার্কি মারার আর মানুষ হইরে না। ইয়ার্কি মারার মানুষ হইরে না। তোমার হইছইন গিয়া মা, তুমি তোমার মারে লইয়া ইয়ার্কি মাররায়। তান ও বয়স। উবাও, আমার তো মা। তোমার তো মা নাই। না, আমার হরি। তোমার তো হরি। নাই নি? ও, তুলো না এরে। বিষয়টা তো তোমার মাত কথা হুনিয়া গুলা গুলা লাগের কি। তুমি কিতা কইতা চাইরায়? তোমার মা আমার হরি, বুঝছো? আমার নিজর মারে যেলান দেখি, ও চোখে তোমার মারে দেখি। তুমি কিতা মাতরায় ইতা উল্টা পাল্টা, হ্যাঁ? কিতা কইতাম সেরম লাগে, তুমি বুঝো না। তোমারে সরাসরি কওয়া লাগবো। 2টা বছর ধরি আমার আম্মা আমার কাছে থাকইন, রাগ গুসা করি অনাইয়া থাকইন। আব্বারে তাইন 2 বছরর ভিতরে স্বপ্নে পর্যন্ত দেখছইন না ভুলে একদিন। আব্বা আওয়া তো দূরর কথা। ই বাড়িত বেটা মানুষ কে আছে আর তুমি একলা। ছি, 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 ইয়াল্লা, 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 ইয়াল্লা। মনাই তো I am Tafdul, তুলো না। তোমারে আমি বারবার কইরাম, তোমার মা একটানি, আমার মা একটানি, এরে তোমার মারে। আমার তাইন হরি হইতা পারইন, কিন্তু নিজর মারে কান দেখি, নিজর মারে কান দেখি, নিজর মারে কান দেখি। বিশ্বাস করো, তুমি ইতা কিতা মাতরায় উল্টা পাল্টা। আমি তো উল্টা পাল্টা মাতরাম না। আমার মনর ভিতরে যেটা কুরকুরি করের, ওটা আমি তোমার কাছে প্রকাশ করিচ্ছি। তোমারে না কই আমি কিতা গিয়া আম্মারে কইতাম নি? আচ্ছা, ঠিক আছে, মনো করো আমি ইতা উল্টা পাল্টা মাতরাম, আমি ইতা খামোখা মাতরাম। তো তুমি আমারে বাইট্টল করি কইয়া দেও চাইন, কিলা আম্মার ই সর্বনাশটা অইলো? ইখান তোর মারে গিয়া জিকা, যা, তোর মায়ে কিলান কিতা করলা, বুঝছস নি, কিলান প্রেগনেন্ট অইলা, তোর মারে গিয়া জিকা। ওরাফ কুবাই, এ তোর না। একটা জিনিস মনো অইছে। কিতা? আইজ থাকি কয়েক মাস আগে, রাইত 2:30টার সময়, তুই খালি পেশাব করিয়া হুতিছস, মনো আছে নি? মাইজি যে কুটাত থাকইন, ও কুটার দরজার মাঝে একটা লাড়া মিলছে। ও লাড়ায় মনো কয় না নি, তোর বাপ মন্তাজ আলী আইছলা। আমি একবারে 100% শিওর, আমার দিলে ডাকে। ও কিতা কও, হাছা নি আব্বা, আব্বা আইতা পারইন না, না নি? লুকায় তো আইতা পারইন। 100 বার। হাছা অইতো পারে, না নি? হায় রে হায়, তাইলে আমি কিতা কইরাম? রাইত 2:30টার সময় ঠাস করি তান যে দরজার যে শব্দ, শব্দ তো আমি পুরা স্পষ্ট হুনলাম। তোমারে কইলাম আমি, এ রে, বিলাই বিলাই বললো, তুমি বলে, "না, দরজার শব্দ হুনছি।" মনো কয়, আম্মা মনো কয় কিতা দরকার, বারে উঠে গেলা নি, না দরজা খুললা নি। তুমি তো কইলায় আমার। আব্বা আইছিলা লুকাইয়া। ওই তো খানা নাইলে তাইন অখন কওছা নি, তা শরমর মাত কিলা মাতিতাম, তাইন ইলান ই কাম ঘটে কিলা, বুঝো না নি? আর খামোখা আমারে সন্দেহ করে, আরে, তুমি আমারে যদি সন্দেহ করো, আল্লাহ একজন আছইন, বরদাস্ত করতা না। তুমি আরো গুনার ভাগিদার অইবায়, বুঝছো? ইয়াল্লা, আমি তো খুব পেটর ভুক লইয়া আইছলাম দোকান থাকি। আটক করো। আয়, আটক করো। ই মুখ ইখান আর তোমার মারে আমি দেখাইরাম না, বুঝছো? ই মুখ আল্লায় আর দেখাউক্কা না, কত শরম পাইমু। তুমি কলে কলে গিয়া জিকাই, কিতা কিতা অইছে না অইছে, আমি আইছি। তুই ঘরো আইও তে। আর মাতছি উল্টা। জিকাইতাম। আম্মা! আম্মা! ছি, ইস, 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 ও কিতা করলো রে, ও কিতা করলো, বাইলে নৌরে, এ রমজান। কিতা বা, কিতা অইছে? ও বাবা রে, ডাকাতি অই গেছে, বুঝছো? তে আমি কইছি, ই বেটি বালা না, ই বেটির গুনানি খাইছলত বালা নায়। ইগু বেকন্ট্রোল ফুরি অইবো, এই বেকন্ট্রোল বেটিরে আমার ঘরো আইনা নানি, অখন আমি যে বদনাম লাগাইলাম, আস্তাগফিরুল্লাহ। অইছে, হুনিতে কিতা অইছে? আরে মুখ সামলে ইলা গুলাম বাচ্চা, আমি যেটা দেখি আইছি রে, বুঝি, আল্লাহ, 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 এখন তো দিন রাইত করবে। বাবা, তুমার কিতা অইছে? প্রেশার বাড়ছে নি? না রে পুত, প্রেশার বাড়ছে না, বুঝছস নি? প্রেশার বাড়ছে না। কিতা অইছে কও? তোর মা প্রেগনেন্ট। বাবা, তুমি ইতা কিতা মাতো? তুমার মাথার দোষ ধরিলিছে না কিতা? আমার মাথার দোষ ধরছে না রে পুত, বুঝছস নি? বাবার ইজ্জত নানো লিলামো উঠি গেছে। আমি হউ মাত্র রাস্তাত নানি মতইরে পাইয়া হুনি আইছি। ছি, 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 অখন আমি মানষর গেছে মুখ দেখাইমু কিলা রে পুত রে? আমি ইলা যুদি জানতাম তিনখান কবুল নানি, আমার তিনখান কবুলর দাম নানি 6 কোটি টেকার সমান বেটা, বুঝছস নি? ই জবান চাললাম না অনে এই মাইলে নরির লাগি। ও বাবা, এরে হুনো, আমার কথা হুনো। মতইয়ে মনে কয় তুমার লগে ঢং করছে। যেতা হুনো, অতা লইয়া চিল্লানিত লাগি যাও। মাইজির কিতা অত করার সময় নি অখন? না বেটা, হে আমারে উল্টা কইছে নানি মনাইয়ে আর তার বউয়ে নানি মাতরা হে হুনি আইছে। ও পুত, অখন বাবায় কিতা করতাম? বাবার তো থাকা যেতা মরা অতা সমান। এক কাম করো, যাই যার থাকি ছয়টা বাঁশ কাটিয়া আনো। বাবার করালর জিও বানাইয়া নানি যার দে বালাইলা ছানি উনি দিয়া বাবারে মাটির তলা না জিতা গাড়িলাও। আমার আর মুখ দেখাইবার কুনু উপায় নাই। ও, তুমি কিতা আফার বাড়ি গেছলে নি? দূর, দূর গুলামর ফুয়া, তুই কিতা বুঝাইতে চাইরে আমারে? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, মুখ বন্ধ করিলা, লাগাম ছাড়িস না গুলাম বেটা। আমি ইনো যাইতাম কেনে, রাগ করি দিছে, তাইরে বিদায় করি। আচ্ছা, আচ্ছা, যাও, চিন্তা করিও না, বিষয়টা আমি দেখরাম, তুমি বাড়িত থাকো। তুই কিতা জিও করবে না, তুই অইলে কি সেকুরা ফুয়া, তামেস্কির, তুই আটবে আর গাঁওর মাঝে যাইবে আর আমার, তোর মার বদনাম গাইবে, তুই তো আমার ইজ্জত মারবে, ও গুলাম। ইটা কি জাত মাত মাতো ভাই? ইটা কি জাত মাত মাতো? আমি মাইজির বদনাম গাইমু? কিতা মাতো আমি তুমার? এই, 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 এই রে গিনি তুই, যা, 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 আচ্ছা, যা, আমিও তোর লগে যাইতাম অইবো। তোরে দি বিশ্বাস নাই, তোরে দি বিশ্বাস নাই। কি কাম করছে আমার ভাই? বড় বদনামি বানাইছে। ও, আচ্ছা, খাড়াও বা। কিতা রে বউ? ওরে বা, সোনা, খাড়া, হুনলাম নয়া ফুয়ার বাপ অইরায়। ইটা কিতা, তুমি তাইন কিতা পাইছো আমারে? আমারে কিতা পাইছো? রাস্তাঘাটে কিতা আটতে দিতায় না নি? 2 বছর ধরি, 2 বছর ধরি আমার কইন্যা থাকের তাই দামান্দর বাড়ি। অখন তাই প্রেগনেন্ট না, তাই কিতা অইছে, অখন আমি কিতা কইতাম? ইটা তাতাও কিতার লাগি? হরো আমার কান্দা থাকি। উবা রে বা, কই যাও? এ বেটা, এই, এই, খানো খান আন্দি বিন্দি মাত খান মাতিস না, বুঝছো নি? বানি চালি মাত আমার লগে মাতিস না। অখন জুরে কিতা ও বেটির অউ যেগু অইতো অগুর কিতা বাপ বানাইলতে নি আমারে? আমার এগুর বাপ বানাইলতে নি? ইগু তার কিলা অইছে, কিতা অর কিতা কইবা, আমি জানি নি রে। আমি তাইরে বার করিয়া দিলাইছি আমার ঘর থাকি, তাই দামান্দর বাড়ি 2 বছর ধরি থাকে। অখন তুমরা রাস্তাঘাটে পাইলেও মন্তাজ আলীর হলা নাই হলা, হলা নাই হলা, মন্তাজ আলী কিতা ডঙ্গর ফুতুল নি? ডঙ্গর ফুতুল নি? দেখলা নি লাঠি আতো, ইগু থাকলে এক গাঁওর পাওয়ার থাকে। ডায়লগ ব্যবহার করি দিমু, চাইয়া ই বাতেশার নাম আমার সামনে লইবায়। ও বাবা রে ফুতরে, ফসা অউক আর বাদ অউক, বালা অউক, তুমার বউ তো, ছাড়ছো তো আর না। সব কিছুর পরে ফুরির বাড়ি থাকে। অইতো তো পারে, ভুলবশত তুমি ফুরির বাড়ি গেছো, গিয়া থাকছো। ও অখানো তো অইতো পারে। আর বাইচ্চা অইগু মনো কয় তুমারউ রে বাবা, হয়তো তুমি ভুল কররায়, বয়স অইগেছে তো, মনো মনো নাই কিবা। এই দূর, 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 দূর উঙ্গা উঠতা বইতলর ফুয়া। এই আমারে খালি ইতা কস কেনে বে? আমি কিতা তাইর কান্দাত কেনে যাইতাম? তাইর চেওর দেখছি না, আমি কইয়া দিলাম, এর বাদেও আমারে কিতা থাকি কিতা মাতাই রে। তাই যে আমার লগে অত বড় কালচাপি করলো, আমার লগে কত বড় বেইমানি করলো, আমি তাইরে ফিটিয়া দিছি বার করিয়া। তাই দামান্দর বাড়ি থাকের, অখানো যার, অখানো যার, আমি তাইরে দেখছিও না, সুসারেও দেখছি না। আর তুমরা নানি আমারে যেন পাও অনর মাঝে, অনর মাঝে জিও করো, সিরা ইতা কিতা করো। ও আল্লাহ, আমারে তুমি নেওগি নাইলে উতা গুলাম বাইচ্চাইন্তরে নেওগা, গুলামর ঘরো গুলাম অকল রাস্তাঘাটে পাইলে আটার দেইন না, আমার ইজ্জত লিলামো তুলিলিতায় নি, পারতায় নায়, পারতায় নায়। আমি কসম করিয়া কইতাম পারমু, নাকে জিফরা সইয়া ওই দোকান, আমি বাতেশার কান্দা বায় গেছি না গুলাম বাইচ্চাইন। তার মানে তুমি কইতা চাইরায় চাচির চরিত্র খারাপ? দূর গুলামর ফুয়া, আমার বউর চরিত্র খারাপ অইতো কিতার লাগি রে? তে তুমি স্বীকার করো, বাইচ্চা ইগু তুমার। আমার না। তুমার। আমার না। তুমার। এ গুলামর ফুয়া, আমার না কইয়া দিলাম। উবা তে, কিতা দিতাম? কই যাইরায়? মাতাইস না কইলাম, উঙ্গা বেবাটর বেবাট আল্লার আল্লার। কুনু আখান কিতা মাতো, টের পাইরায় নি, কি করে আন্তাজি দিলার আমার, আমি যাইগি রে বাবা, অখন। ও বাবা রে, তে তো কলঙ্ক ইগু মিটাইতায় বা। আস্তা এলাকায় নু বিষয়টা রটি যার বা। ইতা খবর তো তুমরা উড়াইরায়, আস্তা গাউয়ে উঙ্গা চুরা বাইচ্চাইন। বাবা, আন্তাজে খানোখা মাতিও না। হুনো, তুমার বউর লাগি আমি বউত বড় বিপদো আছি। আমি আমার পপিগুতার লগে দেখা করতাম পারাম না। ও সোনা মাই, অখন তার লেটলেটা ফিরিত বাইয়া পড়ের। আমার বেটার ঘর ভাঙ্গি যার, আমি টিকাইতাম পাররাম না। ঘরে বাইরে বদনামি, অখন তাইন তান ফিরিত লইয়া আছইন, হরগি যা আমার কান্দা থাকি, নাইলে এমন বাড়ি দিমু নানি, বুঝিলিবে দুনিয়ার মজা। ও মন্তাজ চাচা, খাড়া, খাড়া, খাড়া। কিতা দেখতে? ও দেখি তুমারে। কিতা দেখতে? দেখি। কিতা দেখতে? না, দেখরাম, ওই ও বয়সর বাচ্চা কাচ্চা নেওয়ার মতো শরীর উরিল তোমার আছে? কেনে থাকতো না মন্তাজ আলী, আইজ বিয়া করলে বাদর সপ্তাত বাচ্চা দুনিয়াত আইবা। অইলে বারবার তোরে কইরাম মন্তাজ আলী, 2 বছরর মাঝে বাতাসর কান্দাত গেছইন না, গেছইন না, গেছইন না, তুমরারে কিলা বুঝাইতাম, ইয়া আমলর জাত অকল। আমার বিষয়টা সমাধান অইগেলে তো বাতাসা চাচির বিষয়টা সমাধান অইযায়। না, মন্তাজ চাচার লগে ইলা লাগলে অইতো নায়, মতইরে লগে লইয়া লাগতে অইবো। যাইগি অখন মতইর গেছে। আল্লাহ রে বা, ইতা খবর হুনার আগে আমার মরণ অইলো না কেনে? আমি ই মুখ অখন কারে দেখাইতাম? আমার মরণ দিলায় না কেনে রে আল্লাহ? আমার রাইত অইলে ঘুম লাগে না, দিন অইলে ঘুম লাগে না, টেনশনে ঘুম। আল্লাহ রে বা, তুমি আমার মরণ আম্মা! দিলায় না কেনে? আম্মা, তুমি একলা একলা দৌড়িয়া অনো বইয়া, একলা একলা কার লগে মাতো? আমি নি তোর লগেউ মাতরাম, আমার আর কে আছে গো মাই? কার লগে মাতমু? তোরেও ডাকলাম, তোর লগেও মাতরাম গো মাই। আমার কথা হুনো, কান্দিয়া কুনু লাভ নাই। কান্দা বন্ধ করি আম্মা, কেউ নাই, কারণ আমি একলা। আমারে কও না, কিতা অইছে? আল্লার দোয়াই গো মাই, আমি ইতা কুন্তা জানি না রে পুত, আমি তোর মাথা ছুঁইয়া কইরাম রে পুত, আমি ইতা কুন্তা জানি না। ইতা কিলা অইলো গো মাই? আমার ঘুম খানি বন্ধ অই আচ্ছা, আচ্ছা, ও বাবা, কান্দিও না। ও মাই, মাই কথা হুনবে নি? তোর আল্লার দোয়াই লাগে মাই, আমার কথা বিশ্বাস কর। আমার মনো অয় না নি, ডাক্তরে গো মাই ভুল রিপোর্ট দিছে। ইলা অয় না নি? ইলা তো অয় মাঝে মাঝে। ডাক্তরে বলতে ভুল রিপোর্ট দিলায় না নি? তুই বিশ্বাস কর গো মাই, ডাক্তরে ভুল রিপোর্ট দিলাইছে। আম্মা, রিপোর্ট ইনো ভুল অইতেও পারে না। সিলেটর সব থাকি বালা ল্যাবো টেস্ট করাইছি। আর পপিয়ে কইলো দুইবার বুলে টেস্ট করছে, তাইর পয়লা সন্দেহ অইছে বাদে। তে তো ইনো ভুল অওয়ার কুনু কথাও না আম্মা, ইতা টেস্ট ভুল অয় না। আম্মা গো, আমারে সত্যি করি কইলাও, ইনো শরমর কুন্তা নাই। আব্বা কিতা লুকাইয়া কইয়া আইছলা নি? ধরো, মাছাও তো আইতা পারইন না নি। তুমার দামান্দে কইলা, হিদিন বুলে রাইত অলা 2টা 2:30টার সময় পিছ দুয়ারো বুলে তুমার কুটারো বাইদি শব্দ বুলে অইছে। আমিও শব্দ হুনছিলাম, মনো করছি বিলাই। অখন তো লাগের আমার কাছে হাছাখান কইলাও না আম্মা। আর মানুষ পাইরায় না তুমি, আব্বা আইছইন নি, আব্বা আইছইন নি, অতা কররায়। ই বুড়া যদি আয়, আমি গলার টিকনি মারি মারিলিমু। আমি 2 বছরর মাঝে ই বুড়ারে চোখে দেখছি না গো মাই। হাছা কথা তো কইরাম, তুই আমার কথা বিশ্বাস করস না কেনে গো মাই? তুই আমার পেটর ফুড়ি না নি গো মাই? কুনু দোষ তুমার নাই, তে গাইবি তা গাইলো নি বেটি। আচ্ছা রে মাই, বুঝছি। কিবান তুমি অখনো শরমাইরায়। আমার কাছে তো শরম নাই বেটি, আমি তুমার পেটর ফুড়ি। দেখো, ভাই অউক, বইন অউক, তুমি বড় অই গেছো, আমি পারমু বেটি, আমার ভাই বইন যেতা অউক, আমরা পালিয়া দিমু। তুমি খালি শরম থাকি আমারে বাঁচাও, ইজ্জত খান বাঁচাও, হাছাখান কইও। এই, এই ফুড়ি, তুই কিতা আমার পেটর ফুড়ি নি বে? না তুই আমার হতিনর ফুড়ি? তুই যেতা শুরু করছস, তুই আমি মারে বিশ্বাস করস নাই। আমার প্রতি তোর বিশ্বাস নাই নি একটু পরিমাণ? তুই ইলা মাতস কেনে গো মাই? তুই তো আমার পেটর সন্তান, ইলা মাতস কেনে তুই? আম্মা, তুমি বুঝরায় না রে গো, তুমি খালি তুমারটা বুঝরায়, আমার সমস্যাটা বুঝরায় না। তুমি যুদি কিচ্ছু কও না, ইলা যুদি মান ইজ্জত লইয়া টানাটানি পড়ে, মাইনষে দিবো ছি ছি। আর অইবো কিতা জানো নি, আমার সংসারটা ভাঙবো। কেনে মাইনষে হুনলে তুমার দামান্দর বায় দেখাইলে আঙ্গুল তুলবো। আচ্ছা রোগা আম্মা, যত তুমি ফুয়ার লাখান দেখো, তুমার তো ফুয়া নায়, দামান, ফুড়ির দামান। আর কও চাইন, আমরার বাড়িত আর তো কুনু বেটা মানুষও নাই। এগু বেটা মানুষ নাই। মাইনষে ফট করি আঙ্গুল তুলিলিবো। ইতা কেলেঙ্কারি অয় না নি বেটি, ইতা তো দুনিয়াত অহরহ অর। বাদ মানুষ আছে না, মাইনষর মুখ তো বন্ধ করতাম পারতাম নায়। হ্যাঁ? তুই অউ কিতা কইলে গো মাই? তুই অউ কথাখান কইতে পারলে? দামান আমার পেটর ফুয়ার সমান বেটি। আর আমি না আইছি বাদ থাকি, দামান্দে আমারে যে সম্মান করের, তোর যে মার পেটর ভাই আছে না নি, ইগিও আমারে অতখান সম্মান দিছে না, তুইও দামান্দর নামে কথা কইতে পারলে। এই হুন, তুই আমারে কুন্তা দিলা, আমি খাইয়া মরি যাই, আর তুমরারে সাজাইতাম না, আমি আমার যাইমু গি আল্লার বাড়ি। হায় রে আল্লাহ, ও আম্মা, আম্মা তুমি কান্দাটা বন্ধ করো, আমি তো তুমারে বিশ্বাস কররাম গো, তুমি আমার মা, আমি তুমার ফুড়ি নানি, যেতা বড় সমস্যা অউক আমি তো সমাধান ইটা দিতাম অইবো, আমি তো বিশ্বাস কররাম আম্মা। অইলে অখানও কি মাইনষর মুখ আমি কিতা দি বন্ধ করমু, তুমি কও চাইন। মাইনষে যুদি হুনে আম্মা, ইগুর তো একটা সমাধানো যাইতাম অইবো, ইগুর একটা ঠাই ঠিকানা একটা প্রমাণ দিতাম অইবো নানি। আমার মাথায় তো কাম করে না। আচ্ছা, আচ্ছা, দেখি কিতা করো, নিয়া তুই কান্দো তো তুমি অনো আধা মরা অইযিবায়। আরো আমি পড়মু বিপদো। কান্দা কুটি বন্ধ করি উঠি আও, গোসল করি ভাত চাইরটা খাও, দেখি ভাত চাইরটা লই গিয়া। উঠি আও, আর কান্দিও না, উঠি আও। আল্লাহ, তুমি আমারে ইতা কেনে হুনাইলায় রে আল্লাহ, এর আগে আমার মরণ দিলায় না কেনে? বাড়িত গেছলাম, চাইরটা ভাত খাইতাম, গিয়া আরো কলঙ্ক। আল্লাহ, ইতা শরম থাকি তুমি জমিনটা ফাটা মারি দেও, আমি মনে হয় হামাইতা বুঝতাম। ও মনাই, কিতা রে খবর? বাড়িত গেছলাম, হুনলাম তোর হালাহালি বুলে আওয়ার কথা। এই, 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 ফড়ফড়ির বাচ্চা, আওয়াজ না, আওয়াজ না। ছাত্তির গুড়ি আড়াই দি মুখে দিয়া নাইলে আগায়ের রে। এই, তুমরা খাইয়া কুনু কাম নাই রে। কেগুর কিতা অইলো না অইলো, ইতা লইয়া কেনে তুমরা অত মাথা ঘামাও রে? এই কেনে মাথা ঘামাও, আমি বিষয় বুঝলাম না। এ বেটা, এই, ঘটনা তো মিছা নায়। মন্তাজ বেটায় কইলা 2 বছর ধরি তুমরা বাড়িত যাইন না। তে কেমনে কিতা করলে? ওই, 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 আচ্ছা, ই বাড়িত তো রে মনাইচান তুই ছাড়া আর কেউ নাই। ঘটনাটা কিলা ঘটলো, একটু ক্লিয়ার করি ক চাই আমরারে। ঘটনা তো একমাত্র তুই ঘটাইলি। এই বেইনসাবর বাচ্চা, ইলান মুখর লাগাম ছাড়িয়া বাচ্চো না রে, ইলান মুখর লাগাম ছাড়িয়া বাচ্চো না। ও আল্লাহ, আল্লাহ, ও বাপ, আমি কুন একটা পাপ করতাম তুমার গেছে, যে পাপর ফল অখন আমার কান্দো। আমি রে বা আল্লাহ, আমার নিজর মার এখান বেটিরে দেখতাম, আর হরিরে দেখতাম আল্লাহ, কিন্তু বেটি যে কিতা তাই কিতা অইলো, অখন সারা দুষ আমার উপরে। এই, হুনো তো এটাই, ইতা অপমান আমার উপরে বদনাম যদি তুলো না নি, আল্লাহর কা কসম, কুন জাগাত দেবা ডাট্ট অইয়া মরি গেছি বিষ খাইয়া, বুঝছো নি? আর তুমরা বাঁচবায়, তুমরা বাঁচবায়, খরাফর বাচ্চা। মনাই, কিতা ব্যাপার রে? জিনিসটা তো আমার গেছে গুলা গুলা লাগে। এ বেটা ভাই, কিওর গুলা গুলা লাগতো? মনাইরে চিনস না নি? মনাইর যে খাইছলত, তার বাফু আস্তা দুনিয়ায় ঘুরতে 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 মরলউ। আর খাইছলতর বিষয়ে তো আর কওয়া লাগতো নায়। এরে আফজল, ডেলডেলা মুখ আর বেলবেলা মাত মাতিস না, বুঝছস নি? আর নাই দেবে গাগায় খাইছে জিবরা, গাগায় খাইছে জিবরা, বুঝছস নি? এই, আমার মরা বাফরে কেনে কয়বর থাকি টান মারি কেন মানে? কিতারে? কুন কারণে আনলে ক চাই? কুন কারণে আনলে? আমি উঠিয়া কইলাম, ইতা বিষয় আমি কুনু কিচ্ছু জানি না। আর ইটা অইলো আমার ফ্যামিলির বিষয়, তুমরা কেনে গাঁওয়ে গাঁওয়ে আটি আটি অতা বদনাম আমার উপরে তুলরায়? আমি বেটা দোকানো যাই সকালে আর রাইত আই, আমার ঠিক মতো আমার নিজর বউরে সময় দিতাম পারি না। আর ওয়াল্লা, ছি, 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 ছি। ইতা মুখো আনাও গুনা বে, হরির লগে দামান্দর, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। আল্লাহ, তুমি আমারে মউত দিলায় না কেনে? আল্লাহ, এক কাম করো না কেনে বা, কত মানুষ তো তুফানর সময় বট্টার বাজ পড়িয়া মরি যায়, বজ্রপাত অইয়া, আমারে মারিলাও না কেনে? আমারে মারিলাও না কেনে, মতই রে। পিত্তর শেষ রে ভাই, বাড়িত গিয়া আমার ইসলাম বাচ্চা খাওয়ার লাগি, আমার বউয়ে যেমনে উড়াইছে, আল্লাহ কা কসম রে মতই। আর ভাত খাইছি না, ও ভাত রে, আটি, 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 দোকানো গিয়া বইতাম পারি না। তোরে যদি রে ভাই চলচ্চিত্রত নেওয়া অয়, একদিনর ভাই তুই নায়ক অইযিবে, যে অভিনয় পারস। ঠিক আছে, হুন, সাংঘাতিক। হুন। এরে, আল্লায় বিপদ দিন। এরে, ও ভাই, ও ভাই, একটা মিনিট, হুন। আফজল, বয়সে বহুত ছোট অইবি। তোর বহুত বড় আমি, তুই তো কারি করে, ঠিক আছে। খালি এমনেও মাথায় কাম করের না, বুঝছস নি? আর নাইলে অত সময় হাত জেলান বাড়ি যায়। ওলা বাড়ি যাইলাম না, কলিমা পড়ার সুযোগ দিলা না, অনে মনাইয়ে। কলিমা পড়ার সুযোগ দিলা না, অনে মনাইবে। আমারে মানস তো। আমারে মানস, আমি জানি একটা সম্মান দেস আমারে। আমি জানি, কান্দিস না, কান্দিস না, হুন। আল্লায় বিপদ দিন, আবার আল্লায় বিপদ উদ্ধার করুন। বুঝছস? ও কিবার আল্লাহ কা কসম, যে কিবার বিষ খাইয়া মরি। না, মরিস না, মরিস না, আল্লায় একটা সমাধান দিবা রে। কিতা মতই ভাই? হ্যাঁ? কিতা চিন্তা করো? না, চিন্তা কর আমি আফজল। হ্যাঁ? তোর লগে তো পপির সম্পর্ক নায় নি? ও। হ্যাঁ? তাইলে পপির সম্পর্ক তোর লগে। মাইজি, মাইজি, কিতা গো? কে? মাইজি কই? রমজান আলী। হুনো আম্মা ইরা। কিতা রমজান? রমজান? কিতা শরীফুল? কিতা গো? কিতা, কিতা ইতা হুনি? বুড়া কালো? ও রমজান, তুই ইতা কই থাকি হুনলে? আস্তা গাউ উড়ি গেছে। বুড়া কালো, ছি, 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 ছি। ও রমজান আলী, আমি আম্মারে জিকাইতে জিকাইতে বুঝছস নি, স্বীকার করাইতাম পারি না বুলে কিতা করছো আমার কাছে কও আমি তো ফুড়ি। বুড়া কালো, আচ্ছা ঠিক আছে, আব্বাও তো বুড়া। তে তো বেটি, তে তো বেটি তুই স্বীকার করতে যে আব্বাও না আইসলা। আমি জানি নি। কার কথা কছ? আম্মার কথা কছ নি? স্বীকার করইন না তো, আমি তো কতবার জিকা করছি। আব্বাও বুড়া, আম্মাও বুড়া, আইতা পারইন তো তারা, দেখা করতা পারইন, লে কিতা অইলো? কুনতা কইন না তো। ও পুত, বিশ্বাস কর রে পুত, আমি ইতা কুনতা জানি না, ডাক্তারে ভুল করছে গো। এই, ডাক্তারর ভুল না নি, নিজে পাপ করিয়া ডাক্তারর দোষ দিলে উঙ্গা কপাস তোর ফুড়ি, ইয়াল্লা, ইগুর বেচাইতো আমার কিনবার লাগে। আব্বা, তুমি মাথাটা ঠান্ডা করো, সবে মিলে একলগে চিল্লাইলে তো অইতো নায়। একটা সমস্যা অই গেছে, সমাধান বার করার তো আমিও কত চেষ্টা কররাম। আর কিতা সমাধান? আমি তোর মারে অখন তালাক দিমু, কপাসত নি চাইরে নি ভুল করিলিমু লাঠি ও হুন, ও হুন, বেটা পাগল অই গেছে, তালাক দিলেই তো। ইতা কিতা মাথা তুলনার বাপ, আমি কুনতা জানি না। ওই, তোরে জারমুনি, তোরে অখন তালাক দিমু। ইয়াল্লা, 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 আব্বা, আব্বা, আব্বা। মুখো লকম দুঃখ, মুখো লকম দুঃখ, সাইন। আল্লাহ কা বাস্তে, ই বুড়া কি বয়স আমার হরিরে ছাড়ইন না দেন। তা বদনাম অইবো, ইতা কিতা মাতইন আপনে? তে কিতা করতাম বা দামান বেটা, তুমার ভাই থাকিয়া যে ই কলঙ্ক লাগাইলো, ই দায়ভার অখন কে নিতো? ও দুলাভাই, তে কওছেন অখন আমরা কিতা করতাম? আব্বা, আপনে আমার মারুক্কা। আপনার পাওর চপ্পল আকি জুতা খুলি আমার সন্নে উন্নে বাড়িয়ে লউক্কা। বেটিরে আমার মার আসনো বওয়াইছলাম। আইজ এই দিনটা দেখমু আমি জীবনে কল্পনা করছি না। বেটিয়ে যখন আঙ্গুর খাইতো, বেটিয়ে আপেল খাইতো, যে সিজনো যে ফল ফুটায়, ওটা বেটিরে খাওয়াই, বড় বড় মাছর কল্লা খাওয়াই। আর ও কাহিনী অখন দেখরাম চকুর সামনে। সব কিন্তু তোমার দোষ আব্বা। আমি কতদিন তোমারে কইছি যে মাইর খাইজা মাইনষর রইলে কিতা অইলো? তুমি আম্মারে নেওয়াইয়া, তুমি নেওয়াত আইছো না, তুমি গুসা করি বই থাকছো। অখন আমি জানি না রে বাবা, তোমরার সমস্যা তুমি লইয়া যাও, লইয়া গিয়া তুমি তোমার বুঝো। আমার কিন্তু সংসার ভাঙ্গার পথে। আমি কই লইয়া যাইতাম, ই বিপদ আমি নিতাম না, আমি অউ মুহূর্তে তালাক দিমু। ও বাবা, খারাপ, কে কারে তালাক দিতায়, হ্যাঁ? আসল দোষী অইলো গো, ও হারামজাদা গো। কিতা রে মতই, আফজল, কিতা বিষয়? ও কাকু, সব দোষী অইলো কে জানো নি? এই আফজল্লা আর মনার বইন পপি ওগু দোষী। ও দুইওটা দোষী রে বাজান। কিতা গো পপি? তারা কয় তুই বুলে দোষী, ঘটনা কিতা আমারে কছাই? আসলে ভাবি, হিদিন নানি মাওর প্রস্রাব টেস্ট করবার সময় নানি আমার প্রস্রাব দিলাইছলাম টেস্ট করবার লাগি। হ্যাঁ? আমি নানি খুব ডরর মাঝে আছলাম। ছি, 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 ই কিতা করলে গো বইন? তোর নিজর পাপ আমার মার উপরে দিলাইলে। তোরে অত মায়া করতাম পপি, হি? তোর যুদিন একটা সমস্যা অইছে, আমি ভাবি আছলাম ঘরো, তুই আমার কাছে কানে কানে কইতে পারতে, আমি এক সমাধান দিলাম নে, আমি তো কেউরে কইলাম নে না। তুই আম্মার গারো তোর পাপ কিলা দিলি, ই পাপ তুই করলে কিলা? আসলে ভাবি, পপি হয়তো ডরাইয়া কইছে না, আর পপি তো আসলে কুনু পাপ করছে না, আমরা লুকাইয়া বিয়া করছি। হ্যাঁ, পাইছো নি খবর? লও ছক্কা বাউন্ডারি। এই বেটা, ওতা করে নু আরছিলি আমরা বুড়া বুড়ি সংসার নষ্ট করি। আমি আমার বউরে রাগ করিয়া দিছি, যতদিন থাকার এর বাদে তো সমাধান করি নিলাম। অখন দেখা যায় আমার বউ দোষী নাঙ্গা গুলাম বাচ্চাই। তুলনা নাই, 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 ডাকাতি। ডাকাতি গো তুলনা। ও তুলনা, তুমি আমারে একটা বুদ্ধি দেও চাই। কও, আমি আমার বইনরে মার্ডার করতাম না এই বড়বড়ির বাচ্চারে মার্ডার করতাম? আমার অত বড় ডাকাতি করলা। দোগে আমার মান সম্মান মারলা। আচ্ছা, ঠিক আছে, তুমি মাতিও না, আমি মাতিয়ার। আফজল, পপি, তোমরা কিতা হাছাউ বিয়া করছো নি? অয় ভাবি, আমরা বিয়া করছি। ভাইসাবরে কও না, আমরার বিয়াটা মানিয়া নিতা। আর তুমি তাইন আমরারে মাফ করি দিলাও। এরে গো, তারা তো কর তারা বিয়া করছে। তে আর মানিলাও, দিলাও রে গো চাইরা ত্যাগ করিয়া। তুমি যেহেতু কইরায়, আর না করমু কিলা? তারপরে যেহেতু ইখানো আম্মা আব্বা আছইন, তাইন মুরব্বি, আম্মা আব্বা, কউক্কা চাইন কিতা করতাম? আমারে ইতা মাতাইও না রে পুত, আমি তোমার ইতা বিয়া শাদিত নাই। দুইওগে আমারে বেইজ্জত করছো না বুড়া বয়সো, আমার মরা আর বাঁচা সমান অই গেছিল গিয়া তারার কারণে। আমি তো তারার বিয়া দেওয়াত নাই রে বসু না। তে গো সোনা, তুমি যুদি কুন্তাত নায়, তে যাওগি না বাবার লগে বাড়ি খান তো তুমি। এ গো, তুমি আমারে নিবায় নি? তুমি যাইতে চাইলে আমি কিতা না করমু নি গো সোনা বউ? এ কাকু।